এহানলো মুঙেদে সেন্সাস আহের। এপেই তানু গেইম আহান খেলানি মনিতারা ইলতাই। তানু আমারে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া যে সেন্সাসহান এহানর মাঝে রিটার্ন এহান দিউইতে, তানু খানি বাধা সৃষ্টি আহান করানির চেষ্টা করতারাতা। হান্তে গিরকর ঔ দিনে যে আন্দোলন এহান সুপ্তভাবে যেহান স্টার্ট করেছিলাং, আরম্ভ করেছিলাং, অহার রেজাল্ট আমার সমাজে, অহার ফলতা আমার সমাজে আজির দিনে কিহান পাসি? আমার এই আন্দোলন এহানাত বিশেষ করে মেইতেই বিভিন্ন প্রভাব অইলা, প্রভাবিত অইলা, তানু অ্যাকসেপ্ট করলা যে বিষ্ণুপ্রিয়া তা আসি এবং বিষ্ণুপ্রিয়ার এক্সিস্টেন্স স্বীকার করলা। এহান বড় কঠিন কাম আহান আছিলহান। কিন্তু মি দেখলু যে মণিপুরর বেইবুনিতাই আমারে দমিয়া থনার চেষ্টা করলেও তানুর ভিতরের হবা মানসিকতা কত আনতে আছে। হান্তে আমার এরে student union, Bishnupriya Manipuri student union অনরে কুঙ্গই পরিচালনা করানি বা কিসাদে তানু মুভমেন্ট আহান ক্রিয়েট করানি, গিরকর তথাত্ত হুনলে বা আমার শৌ এতাই হুনলে ইন্সপায়ার অইতাই। পয়লাকার য়ারিহান ইলতাই স্টুডেন্টস ইউনিয়ন উগো জনমুখী করানি লাগতই। হাব্বি ছাত্ররেলো ডাক দিয়া কনভেনশন আহান করিয়া ছাত্রর অর্গানাইজেশন গঠন করানি লাগতই। ডাঙরিয়া গিরিগিথানিরাং হমা থাইল, লগে কনাক বেয়াপা বেইবুনি হাব্বিরে বানা নুংশি। গিরিগিথানি, আমার এরে পডকাস্ট এতা গিরিগিথানির মনহানাত জাগাহান পেইলাং বুলি আমি নিংকরিয়ার। কিয়া বুললে, এমাটিক বানা নুংশি আমারে দেনির কা বুলিয়া গিরিগিথানির নিয়ামপা থাকাত। হান্তে গিরিগিথানি, আজিকা আমার গেস্ট এগো বহুত ইম্পর্টেন্ট গেস্ট আগো। কিয়া বুললে, গিরক 1981-র পরে ছাত্র ইউনিয়ন, আমার বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্ট ইউনিয়নর প্রেসিডেন্টগো আছিলগো। লগে গিরক আমার মহাসভার প্রাক্তন প্রেসিডেন্টগো, আজিকার দিনে গিরক মহাসভার মুখ্য উপদেষ্টাগো। গিরকর নেতৃত্বে মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানর আইডেন্টিটি ক্রাইসিস অহার লগে জড়িত অইয়া গিরকে মণিপুরে গিয়া বহুত ফাইট করেছে আগো। গিরকর অবদান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে নিয়ামপা আছে। গিরকরে আজি আমার মঞ্চ এগত পেয়া আমি বহুত বহুত হারৌ অছি, নিয়ামপা হারৌ অছি। আর নিয়াম দিল না করিয়া গিরকর লগে আমার এরে যাত্রা এহান কিসাদে করেছে গিরকে, আমি গিরকর থতাত্ত হুনানি মনেইতাঙাই। গিরিগিথানি, মি আশা করুরি গিরিগিথানি আসিয়ে মনোযোগ দিয়া এরে আজিকার পডকাস্ট এহান চা দিবাং বুলিয়া। হান্তে গিরিগিথানি আহো, আজিকার আমার গেস্টগরে আমি স্বাগতম জানিয়ার। গিরকরে আমার এরে মঞ্চ এগত আহানির কা বুলিয়া ধন্যবাদ, বারো হমা দেউরি। হান্তে গিরকর পরিচয়হান সংক্ষিপ্তভাবে আমার দর্শকরে দিলে হবা অইতই। পয়লাই মি মোর আন্তরিক শুভেচ্ছা জানাউরি কমল গিরকরে। আজি গিরকে যে প্রচেষ্টাহান চলিয়া নিয়া আমার সমাজর যেতা কাম করিয়া গেছিগা, ওতারে আনিয়া সমাজর সম্পর্কে আঙ্করাঙ্করি করিয়া যে আমারে লাইট আহান দের, পোহর আহান দিয়ানির ব্যবস্থা করের, ওহানর কা মি গিরকরে মোর অন্তঃস্থলত্ত থাকাত জানাউরি। বারো তানুর লগে মোরও আজি ডাহিয়া, আজি মোরে ধন্য করে দিল, এহানর কা গিরকরে মোর লিসিং লিসিং থাকাত থাইল। এবাকা যে প্রশ্নহান গিরকে আনলো, মি অনিল সিংহ গৌতম, মোর জরম 1959 ইংরাজির জানুয়ারি মাহার 31st জানুয়ারিত মি সিংলার বেথুবাড়ি গাঙহানাত জরম অছিলু, যদিও মোর পিতৃপুরুষর ফামহান আছিলতাই পাথারকান্দি। তারপরে শিক্ষা গ্রহণ করলু মি গাঙর স্কুলেই, বাজারঘাট হাই স্কুলেত্ত মি মেট্রিকহান পাস করলু। ওবাকা মোটামুটি রেজাল্ট আহানলো নুকুলি আইলু। তার পিছেদে মি সায়েন্সলো পাকরলু, বিএসসি পাস করলু, বিএসসির পরে বিএও পাস করলু, বর্তমানে মি সোশিওলজিলো মাস্টার্স ডিগ্রি করলু। বারো আরাকউ মাস্টার আহান, ডিগ্রি আহান নেনার কা বুলিয়া মি বারো অ্যাপ্লাই করেছি। আজিকার দিনে? আজিকার দিনে। বাহ। তারপরে মি বিএসসি অইলেও মি ইঞ্জিনিয়ারগো নাগই, কিন্তু ডিপার্টমেন্টে me engineering pass করিয়া me deputy general ম্যানেজারগো উন্নীত অইয়া রেগুলার পোস্টহান এজিএম বা assistant general manager পোস্টে থাইয়া মি রিটায়ার্ড। ওকে। হান্তে গিরকর জন্ম কোন গাঙে অসিলাং? বেথুবাড়ি গাঙে। ও হাই, এপা মাতলাং। হান্তে গিরক, আমার এরে শৌ এতা, উঠে আইতারা শৌ এতার মনে বহুত প্রশ্ন থার আমার বিষ্ণুপ্রিয়া মণিপুরী জাত এহার হিস্ট্রি সম্পর্কে। গিরকে ঔ আমার আইডেন্টিটি ক্রাইসিস হাল্লো বহুত স্ট্রাগল করেছিলাং। আচ্ছা, তখনকার দিনে কিসাদে গিরকে ঔ যাত্রাহান আরম্ভ করেছিলাং, স্টার্ট করেছিলাং, খানিক আমার শ্রোতার কা বুলিয়া মাতে দিলে হবা অইতই। আমি কনাকত্ত হুনিয়ারহান বা দেহিয়ারহান আমি মণিপুরী বুলিয়া। কিসাদে ইতিহাসে আহেসে নাহেসে তা হার নাপাসি, তবে আমি বেয়াপার কথাত্ত আমি হুনেছি বভ্রুবাহনর আমি বংশধর বুলিয়া। এবং বভ্রুবাহন মণিপুরর রাজাগ, ঔ কারণে আমি নিজরে মণিপুরী বুললাং। এবং মি স্কুল লাইফে হাই স্কুল পর্যন্ত এহানেই হারপাছিলু যে আমিই মণিপুরী, আর মণিপুরী কোনো জাত নেই বুলিয়া ভাবেছিলু। পিছে পিছেদে মি যেবাকা কলেজে আইলু, উপেইত মেইতেই বেইবিনির লগে মোর দেহা অইল, উপেইত মি হারপেইলু মণিপুরী এতা দ্বিজাত, বিষ্ণুপ্রিয়া বারো মেইতেই। কিন্তু মণিপুর ফাম উহানাত আমার অস্তিত্ব প্রায় নেই বুললেও চলে। আমার ভাষাহান উপেইত প্রায় মাঙুইয়া গেছেগা। ঔ কারণে মোর চিন্তাধারার ভিতরে আছিল যে ভবিষ্যতে যেতা আমার ভাষাহান মাংকরি আছি বা যেতা আমার মানু আছিলা, উতারে সংগঠিত করিয়া যে কোনো আইডেন্টিটি আন্দোলন আহান করানি, এহান মোর ভিতরে ইয়ামপারা অন্তর্গত লুকিয়া আছিল জিনিসহান। তে উহানর কাই এরে মি মোর যেবাকা স্টুডেন্টস ইউনিয়নর প্রেসিডেন্টগো যেবাকা মোরে নির্বাচন করলা, উপেই মি পল্লাই মণিপুরে কাকেই কারেছিলু। মোর আগে স্টুডেন্টস ইউনিয়নে যে কমিটিহান আছিল, উহান কাছাড় ভিত্তিক আছিল। আগে ডিস্ট্রিক্টগো কাছাড় ডিস্ট্রিক্ট আছিল। মি পল্লাই চিন্তা করলু যে যেহেতু সমস্যাহান আমার জাতহানর সমস্যাহান, বারো কাছাড়র বাহিরেও আমার জাত আছি, ঔ কারণে যে আমার আন্দোলন এহান কাছাড় বেলিয়া ত্রিপুরাত নেনা লাগতই এবং মণিপুরে নেনা লাগতই। ঔ কারণে যে কালাইন অধিবেশনে মোরে সভাপতিগো নির্বাচন করলা, ঔ সভাহান মি প্রিসাইড করেছিলু। ঔ সভাহানাত সংবিধানহান সংশোধন করিয়া কেন্দ্রীয় কমিটি, রাজ্য কমিটি এ সিস্টেম এহান আমি আনলাং। আচ্ছা। পরবর্তী যুগে এহান মহাসভায় গ্রহণ করিয়া তানু রাজ্য কমিটি এবং সেন্ট্রাল কমিটির ফর্মুলাহান তানু আনলা। কারণ মি দেখলু যে উপেইত আমার হুদ্দা আসামে আমি আগবাড়লে নাইতই, ত্রিপুরাতেও আমি আমার সমস্যালো আগবাড়ানি লাগতই। কারণ জাতহানর ডেভেলপ করতে গেলেগা, এ জাত এহান হুদ্দা আসামর জাত এহানর মানু তা ডেভেলপ অইলে নাইতই। ত্রিপুরাত যেহেতু আমার তা অনেক মানু আছি, মণিপুরেও আছি, হান্তে হাব্বি আকসাটে ডেভেলপড অনা লাগতই, হাব্বি ঠারহানও ডেভেলপড অনা, জাতহানও ডেভেলপড অনা, এহান চিন্তা করিয়া মি এ ফর্মুলাহান আনেছিলু তা সেন্ট্রাল কমিটি বারো রাজ্য কমিটি। এবং রাজ্য কমিটিহানরে রাজ্য স্তরে আন্দোলন বারো কাম কাজ করানির সুযোগ আমি দেছিলাং এবং ঔহানলো আমি কাম কাজও আরম্ভ করেছিলাং। গিরকে তখনকার দিনে, ঔ দিনে যেপাগা মণিপুরে গিয়া আমার মানু এতার ভাষা সংস্কৃতির বিষয়ে যেপাগা স্টাডি করলাং বা চেষ্টাহান করেছিলাং, ওপেইত আমার বিষ্ণুপ্রিয়া মণিপুরী মানু এতা যে ঔ মাটিহানর লগে যুক্ত আছি আমি, ঔহানর কিতা প্রুফ পেইলাং বা ঔসাদে য়ারি ঔতা খানিক ফুকারে মাতলে হবা অইতই। আমার বেয়াপাই মাতেছিলা যে মণিপুরর বিষ্ণুপুর বুলতারা ফামহান, আমার ফামহান। এবং ঔ ফামে আমার ভাষাহান ডেভেলপড অছিল, জরম অছিল এবং ডেভেলপড অছিল। এবং ঔহানলৈ আমি নিজরে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া পরিচয় দিয়ার। তে এরে ভাবনাহান যেবাকা মোরাং আহিল যে, যে ফামহান আমি মণিপুর, ঔ ফামহানাত আমারতা আত্মপ্রকাশ করানি লাগতই। বহুদিন অইল আমার মানু আমার ঠারহান পাহুরিয়া বইয়া আছি। ঔ কারণে ঔ মানুতারে আমার ঠারহান হিকুয়ানি এবং নিজরে পইলা বিষ্ণুপ্রিয়া মণিপুরীগো মাতুয়ানি, এ চেষ্টাহানলৈ মোর যাত্রাহান আরম্ভ করেছিলু। পইলাই মি আরম্ভ করেছিলু লাইন ইলতাই আমার মানু পেত কুঙ্গই আমার ঠার টটরিয়া আছে। আচ্ছা। আমার মণিপুরর মা আমার এরিয়া আগো আছে, যেপেইত আমার ঠারহান টটরতারা। বর্তমানে ঔহান ডিস্ট্রিক্ট আগো আছে, যেহান জিরিবাম ডিস্ট্রিক্ট। জিরিবাম ডিস্ট্রিক্টর মধ্যে তিনগো এরিয়া আছে। তিনো এরিয়াত আমার ঠারহান চলের। আহান ইলতাই জিরি, আরেক আহান ইলতাই মধ্য জিরি, তারপরে ইলতাই হাবিত্ত আমার মানু ইয়াম অইয়া আছি ইলতাই বরাক সার্কেল। এই তিনগো অঞ্চলে মি কাকেই কারানি অকরলু। যেবাকা স্টুডেন্টস ইউনিয়নর পয়লা নির্বাচন অইলু এপ্রিলে, খুব সম্ভবত এপ্রিলে আমার 1981-র অধিবেশনহান কালাইনিত আছিল। আচ্ছা। কালাইনিত অনার পরেই লগে লগে মোর চারিগো কর্মকর্তা, বিশেষ করে রসময় সিংহ, সুধন্য সিংহ, তারপরে মহেন্দ্র সিংহ আর মি নিজে, আমি চারিগিয়ে পয়লা মণিপুরে হমিলাংগা। ওকে। হমিয়া আমার মানু অধ্যুষিত অঞ্চল উগত গিয়া আমার য়ারি পরি দেনা করলাংগা। দুর্ভাগ্যবশত ঔ সময় মণিপুরর যে সিচুয়েশন এহানে আমারে হেল্প না করলো। আমি পিত সংগঠনহান খাড়া করে নুয়ারলাং, কারণ আমি চেষ্টা, মানু আনলাং, কিন্তু সংগঠনহান খাড়া করে নুয়ারেছিলাং, কারণ উবাকা উগ্রপন্থীর সমস্যা ইয়াম পারা দেহা দেছে। আমি যেহান গেছিলাংগা সময়হানাত ইয়াম ডরপিয়া, হিমপিয়া গেছিলাংগা। ওকে। তবু আমি সাহস করে অপিত গেলাংগা এবং পিছেদেও আমি তানুর লগে যোগাযোগে থাইলাং, তানু হাদি হাদিত আমার লগে যোগাযোগে থাইলা, কিন্তু সক্রিয়ভাবে তানু অংশগ্রহণ করে নুয়ারলা। গিরকে ঔ দিনে এমাটিক সাহস করিয়া ঔ পদক্ষেপ নেসগা। লগে আজিকার দিনে আমি যেপাগা আমার বিষ্ণুপ্রিয়া মণিপুরী এরে জাতি এহান মণিপুরে আসিতা বা মণিপুরর যেপাগা আমি য়ারি দিয়ার, ইভেন সোশ্যাল মিডিয়াত আমারে খাই মানে মেইতেই বেইবুনি অতাই কমেন্ট করতারা, এতাতে মণিপুরী নাগই, এতা আপ্পানে তানু মণিপুরী ওয়ার্ড এহান লিখতারাহান বুলিয়া। হানতে তখনকার দিনে গিরকগাছি যেপাগা ঔ মণিপুর এরিয়াত, মণিপুর দেশ অহানাত হমিয়া আমার মানুর লগে তিলয়া, আমার মানুর আইডেন্টিটি প্রুফ করানির কাজে যেপাগা স্ট্রাগল করেছে, কিসাদে অসুবিধার সম্মুখীন অছিলা গিরকগাছি? এহান বড় কঠিন কাম আহান আছিলহান। কিন্তু মি দেখলু যে মণিপুরর বেইবুনিতাই আমারে দমিয়া থনার চেষ্টা করলেও তানুর ভিতরের হবা মানসিকতা কতহানতে আছে, যেতাই আমারে, আমার আইডেন্টিটিরে নাকচ করে নুয়ারতারা। ওকে। ঔ গিরিগিথানির সংস্পর্শে মি খানি আহেছিলু। বিশেষ করে মি মণিপুরে এর আগে মুককচং বুলতারা ফামুহানাত এসডিও ইয়া ট্রান্সফার আছিল। ওকে। ঔপেইত মোর সহযোগী অ্যাসিস্ট্যান্ট ইঞ্জিনিয়ার আসিলা, দুগো মেইতেই বেইবুনি আসিলা, ঔতা মণিপুররতা। তারপরে আরাকউ যে কাদাবারাত আসিলা, ঔতা হাব্বি মণিপুররতা। তানুর লগে যেবাকা মি টটরাটটরি করলু উপেইত, তানু মাতলা যে, স্যার, তোমার মানুতে আমার উপেইত বপইয়া আসিগতে। ওকে। উতা বুললা। উপেইত মোরতা তানুর লগে যোগাযোগ করানির মনোবাসনাহান আহে জাগিল। তারপরে মি তানুরে উবাকা আংকরলু, মণিপুরেতে হাব্বিয়ে মেইতেই ভাষা টটরতারা হান্তে তুমি কিসাদে হারপারাইতা উতা তোমার বিষ্ণুপ্রিয়া বুলিয়া। উপেইত তানু মোরে কথাহান মাতেছিলা যে, স্যার, ঔ এরিয়া উগত গেলেগাই তি দেখতেই তানুর ফিজিক্স উহান চেইলেই হারপেইতেই, যে কমপ্লেকশন উহান চেইলেই হারপেইতেই যে এতা মেইতেই নাগই, এতা এরিয়ান উহান তি পইলে হারপেইতেই। ওকে। এবং তানুর ল্যাঙ্গুয়েজ টটরানিহানও আমার খানি খেই। উহান তি দেখতেই, তি গেলেগাই হারপেইতেই উপেইত। এহান যেবাকা তানুরাংত মি হারপেইলু, তানুর ভিতরে তানু অনেকগই আমারে বানা পেইতে পারে, বালি পেইতে পারে, তবে আমার এক্সিস্টেন্স উহানরে অস্বীকার তানু না করতারা। ওকে। হান্তে মি দেখলু যে এপির মাঝে আন্দোলন আহান যদি আরম্ভ করিয়ার, এপির মাঝে চেষ্টা আহান করলে সফল অনা ইয়া করতই। এ ভাবনা হারলো যেবাকা মি মহাসভার মোরে আনানি অইল, মোরে সহসভাপতিও করিয়া, ঔপেইত মি প্রয়াত দেবেন্দ্র কুমার সিংহ সভাপতি আছিল, মি ঔপেইত মাতেছিলু যে মণিপুরে আন্দোলন এহান, এহান মহাসভায় করানি লাগতই এবং এহানর কা বুলিয়া মি মোর জীবনহান স্যাক্রিফাইস করতেও মি প্রস্তুত আছু। ওকে। উতা বুলিয়া মহাসভার দায়িত্বহান, মণিপুরর চ্যাপ্টারর দায়িত্বহান মোরে দেই। ওকে। এর আগে মি আগেই মোর এ প্রশ্নহান জাগেছিল আরো, মণিপুরে তো আমার মানু মহাসভাত নাও আইলা। মোর এ চেষ্টাহানর আগে কোনো আগো নাও গেছিগা। এ অধিবেশন উহান অইলতাই মহাসভার অধিবেশনহান ত্রিপুরার কৈলাসহর অইলহান। ঔপেইর মাঝে মণিপুরর বেইবুনি যেতা মি আগে স্টুডেন্টস ইউনিয়নর সময় গিয়া যেতার লগে মি যোগাযোগ করেছিলুগা, ঔ বেইবুনি তারে মি চিঠি আহান দিলুতা। ওকে। যোগাযোগ আসু হান্তে চিঠি দিলুতা, তোমারে তুমি মহাসভার এ অধিবেশনাত ইয়ই বুলিয়া। ঔ মতলো তানু অধিবেশনে ইয়ইলা। এবং মণিপুর চ্যাপ্টারহানর কা সম্পাদক আগো রাকেশ্বর সিংহ নিযুক্ত করানি অইল, বারো মোরে বারো বিপিও হিসাবে, মানে বরাক ভ্যালি বাদ দিয়া, ত্রিপুরা বাদ দিয়া, রেস্ট অফ ইন্ডিয়ার দায়িত্বহান মোর ঘোষণা, নর্থ ইস্টে দায়িত্বহান মোরাং দিলা। ঔ কারণে মহাসভার সংগঠনহান অন্যান্যভাবে করানির কা বুলিয়া মি কাকেয়া নিলুয়া এবং মণিপুরে আমার যে মানু যেতা লুকি সুপ্ত ইয়া আছি, তানুরে মি আইডেন্টিটিলো মানুরাং প্রকাশ অনির কা বুলিয়া আন্দোলন আহান আরম্ভ করলু। হান্তে মোর কোয়েশ্চনহান, হান্তে এপাগা ঔ আন্দোলন অতা করতে গিয়া খাই বেইবুনি অতাই কোনো আক্রমণ করেছিলাতা, not physically, অন্যভাবে, মৌখিক বা তানু technically government, through government, কি কোনো পদক্ষেপ কিতা নেছিলাগাতা? পয়লাই মি মহাসভার সহসভাপতি অনার পরে পয়লাই মিটিংহান এরেঞ্জ করলাং আমি। করলাং ফামহান ইলতাই আমার মানু যেপেই টটরতারা হাবিত্ত ইয়াম বরাক সার্কুলে করলাং, গোয়াখালে। বরাক সার্কেল মানে এরে বরাক ভ্যালির সার্কেল? কাদাত, এহান? কাদাত সার্কুল। আচ্ছা। ঔপেইর মাঝে গোয়াখাল বুলতারা গাঙ উহান। ঔ গোয়াখালে করেছিলাং, তারিখহান ইলতাই 29 নভেম্বর 2009। পয়লা ঔপেইত মিটিংহান করলাং। মিটিংহানর মাঝে মি সহসভাপতি হিসাবে অ্যাটেন্ড করেছিলু। মোর লগে ঔবাকার সহসভাপতিগর দায়িত্বহান নেনার লগে লগে মণিপুরী সংগঠনর কাম কাজ এহানির সালে মি পয়লাকাই মিটিং আহান আমার মানু অধ্যুষিত অঞ্চলে করানির কা লেপ করলু। লেপ করিয়া মহাসভার সম্পাদক হিসাবে যেগো নিয়োজিত আছে রাকেশ্বর সিংহ গিরকরে মি দায়িত্বহান দিলু। তা মোর বয়সে জেঠাগো, তা ঔবাকার প্রেসিডেন্টগো আছিল, সরপঞ্চগো আছিল, তা তা আমার সম্পর্কে অনেক ওয়াকিবহাল আছে গিরকগ, তারে দায়িত্বহান দিলাং, তা পয়লাকার মিটিংহান অ্যারেঞ্জ করলো। আগে সমস্যাহান অইলতে আমি অ্যারেঞ্জ করে নুয়ারেছিলাং মিটিং। এবাকা ঔ পরিবেশ ঔহান তা আহিল, তা উগ্রপন্থীর লগে য়ারি দিয়া তানুরাংত পারমিশন নিলগা যে তুমি মিটিং করে পারোরাই। আচ্ছা। তোমার আইডেন্টিটি লো তুমি কাকেই করে পারোরাই, আমি তোমারে সাহায্য করতাঙাই। ওকে। ঔপেই ইনসিডেন্টলি ঔ ফাম ঔতার ভিতরে আমার মণিপুরর যে বিষ্ণুপুর অঞ্চলর যেতা খাইঠা টটরি আছি, ঔ গিরক আগো ঔপেইকার লিডারগো আছিল। আচ্ছা। তারতাও সফট মাইন্ড আগো আমার গজে আছিল হানতে, তা ঔহান এলাও করেছে। ওকে। এলাও করানির পরেও ঔ মিটিং ঔহানাত এলাও করেছিল। আমি মিটিং ঔহানাত আমি গেলাঙ্গা, উদয়দা ঔবাকা সেক্রেটারি জেনারেলগো, মি ভাইস প্রেসিডেন্টগো, আমি দুই গিয়া মিটিং ঔহান অ্যাটেন্ড করলাং। পয়লা কিন্তু আমি মহাসভা না দেহুইয়া, রাধা মাধবর মিটিংহান দেহুইয়া, পিছেদে মহাসভার মিটিংহানাত পড়লাঙ্গা। ঔ মিটিং ঔহান করিয়া ঔপেই কমিটিহান ফর্ম করলাং। ফর্ম করিয়া আমি ঘরে আইতে আমার গজে থ্রেট আহান আহিল। আচ্ছা। যে তুমি এপেইর মাঝে মিটিং টিটিং করে নুয়ারতারাই বুলিয়া। বিশেষ করে মোর গজে থ্রেটহান আহিল আর কি। তানু হবা করি হারপাসি এহান হাবিহান অর্গানাইজড, এ গিরকে ঔ করেরহান। মোর গজে থ্রেট আহিল, কিন্তু মি ঔহানাত বইয়া না থাইলু। ওকে। ঔদিন যে জিরিবামর মানু যেতা আমার ঠার টটরে আছি, এতা বিভিন্ন সমস্যার সম্মুখীন অসি। এতা আমি দেখলু, দেহিয়া মি ঔদিন তানুরে মাতলু, আমারতা দীর্ঘ আন্দোলন আহানর প্রয়োজন পড়তই। এ দীর্ঘ আন্দোলন এহানর মাঝে, দীঘল আন্দোলন এহানর মাঝে মি তোমার মুখপাতে থাইতু, এহান মি কথা দেছিলু। ঔ কারণে তানুর লগে মোর যাত্রাহান আরম্ভ অইল। এখরুম মি চিন্তা করলু যে আমার অধ্যুষিত অঞ্চল এগত যদি আমি করিয়ার, ঔহান অইলে মেইতেই বেইবুনি আবার আমারে রিফিউজি বুলিয়া ভাবতারা আগো নাই। হানতে এহান কিসাদে বন্ধ করানি? এহান বন্ধ করতে গেলে আতে যে অঞ্চলগই তানু আমারতাই তানুর ঠার টটরি আছি, ঔ অঞ্চলগত আমি হমানি লাগতো। আচ্ছা। ঔহান খালকরিয়া মিতে পল্লাতে জানা নুয়ারুরি, কারণ উতা যোগাযোগ মোর লগে নেই আছে। হানতে রাকেশ্বর দা যেহেতু ঔপেইকার মানুগো, তা খাইঠারানো ইয়াম পারের, হানতে তারে ঔপেই দিয়া পেঠিলু। প্রায় 15 দিন গিরকে বিভিন্ন মণিপুরর ফাম ফামে গিয়া আটাউটি করলো। আটাউটি করিয়া তা লইতে মানু পেইল। মি এপেইর মাঝে প্ল্যান আহান করলুহান ইলতাই সাধু ঠাকুরর উৎসব মণিপুরে, ডিফুর মাঝে আমি অ্যারেঞ্জ করেছিলাং। রাকেশ্বর দারে মাতলুতাই, এপেইর মাঝে ডাকুলা ইশালপা যেতা মণিপুরেত্ত পার্টিহান আনানি লাগতই, এ খরচাহান হাবিহান মি দিতৌ, দাদাই হুদ্দা চেষ্টাহান করিস যে আমার মানু ডাকুলা ইশালপা আনা, বারো আমার মানু কতগো বপয়া আহান। ওকে। খরচাহান হাবিহান মি দিতৌ, ঔবাকা 40,000, 2010-র য়ারিহান, রাইট। 40,000 মি দিলু, নিজে বিয়ার করলু, তানুরা হাব্বি বিয়ার করিয়া, রাকেশ্বর দাই বারো বিভিন্ন ফামে আটাউটি করিয়া, ঔপেইত গিরক আগো পেইল, আতা যেগো আমার ঠারহান দিয়া আছে, চন্দ্রকান্ত সিংহ বুলিয়া, ঔ গিরক উগরে তা পেইল, ঔ গিরক উগর লগে, মোর লগে টটরা দিল, ঔ গিরক উগই পিছেতে তা অর্গানাইজড করিয়া, এ গ্রুপে হারলো, আমার লগে আয়া, ডিফুত আয়া দেখা করলগা, ঔপেইত্ত আলোচনা আরম্ভ। এবং ঔ চন্দ্রকান্তরে দরিয়াই এ আইডেন্টিটি মুভমেন্ট এহান আমি আরম্ভ করলাং। আজিও চন্দ্রকান্ত গিরক উগো আছে। দেবসিং বুলতারা গিরক উগর খুল্লা বিয়ক। ওকে। তা এবাকা শারীরিক অসুস্থতার কারণে তা আগেকার সাদে কাম করে নুয়ারে, করে নুয়ারলেও কিন্তু মানসিকভাবে তা কিন্তু আমারে ইয়াম পাং করে এবং মোরে ইয়াম বিশেষ করে মোর জেঠা বেয়ক হিসাবে মোরে ফাম আহান দিয়া গিরকে মোরে বহুত ফামে ফামে ভিতরর ফাম তাক পর্যন্ত তা নিয়া গেছে আগো এবং অর্গানাইজ করতে তাই মোরে ইয়াম পারা সাহায্য করেছে। তারে মি যদি না পেইলুইস, ওকে, এ আন্দোলন এহান আগুয়া নুয়ারলুইস। হানতে, গিরকগাছির ঔ দিনে এরে আন্দোলন করতে আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা মণিপুর গাঙে, মণিপুর দেশে আসিলা, ঔ মানু তারে যে পয়লা গিয়া লগ পেইলাইগা, তানুর এক্সপ্রেশন, তানুর ফিলিংস অহান কিহান আছিল? এপেই মোরে মণিপুরর যাত্রাহানাত সাহায্য, মোরে অনেক গিরিগিথানি মেইতেইও সাহায্য করেছি। বিশেষ করে এরে 2009-এ বা 10-এ যানার আগে মি 2007-এ গেছিলুগা। 6-এ গেছিলুগা, 7 না, 6-এ গেছিলুগা। ও 6-এ মোর বিনহৌরক AG officer, AG officer আগো আছে। তা ইম্ফলে আছিল, তা মোরে নিমন্ত্রণ জানাইল, বনকরে যানার কা মাতলো হানতে, অবভিয়াসলি মি গেলুগা। গেলুগা উপির মাঝে মোর মেইতেই গিরক আগর, আমার কর্নেলও আছিল, গিরক উগই মোরে মাতলো, তি আইলে মি তোরে হাব্বি সুবিধা দিতু। ও গিরক উগই মোরে ইম্ফল স্ট্যান্ডেত্ত মোরে রিসিভ করিয়া নিলগা, নিয়া মোর বিনৌরকর ঘর পর্যন্ত ইয়ে করি দা। বারো বিভিন্ন ফামে মোরে যাত্রাহান করবো আছিল। গিরক উগই মোরে ইয়াম সহযোগিতা করেছে, বিশেষ করে তা মোরে গার্ড দিছিল এবং তার জিপুতে মোরে গার্ড দিয়া আমার মানু গাঙে তা হাবি দেহুয়াইল। আচ্ছা। মি ওপের মাঝে রেসপন্সও পাসু, রেসপন্সও না পাসু। আচ্ছা। ও দিনকার দিন। কোনো কোনো আজি যে নিংথৌখং বুলতারা ফামুহানাত, আজি আইতে গেলে আমি মানপিয়ার আমার তা। ওকে। ও দিন গিয়া আমি বিষ্ণুপ্রিয়া আহিতা বুলতে মোরে আগইও স্বীকার না করলা। নেই বুললা। কিন্তু জাগাহানাত গিয়া আমি রেসপন্স আহান পেলুগা। পয়লাকার দিনে মি ইয়ামপারা বিফল বইয়া ফিরিয়া আইলু। কিন্তু 2 নম্বর দিন উহান, ওদিন কিন্তু মি যেবাকা গেলুগা, ওপির মাঝে ভগবানরে নিংকরেছিলু যে আইতে মি সাকসেস হইং বুলিয়া। ওহান খাঙাবক, খাঙাবকে পেরাক করে বরন আহান দিল। আচ্ছা। এমন বরন আহান দিল, গাড়িহান যেহান আছে, ও গাড়িহান মুঙেদে আর জানা নুয়ারল। এহান প্রভুর লীলাহান বুলতে আঙাই। ও জানা নুয়ারল হানতে আমি বাদ দিয়া গাড়িহানাত্ত লামিয়া গর আগত আশ্রয় নিলাঙ্গা। আচ্ছা। গর আগত আশ্রয় নিলাঙ্গা, গরুগো ইয়ে মানে খুত্তেই আহান পিদেছে, উহানো খন্তিনা খুত্তেই আহান পিদেছে, আরিয়া আগো দরিয়া বহেছে, নামসাকিতা ইতি পিদিয়া বহেছে, মেইথঙহান চেইতে আমার মানুগো মালছে। তারে গিয়া হমিয়া হমিয়াই তারে ভক্তি করলাঙ্গা, ওপেইত মি তারে আংকরলুতা, এপেইত বিষ্ণুপ্রিয়া কিতা ইতি আসিতা, মেইথঙহান দিয়াতে আমার গাঁর মানুগো মালইল হানতে। আংকরতে, আসি আসি মি বিষ্ণুপ্রিয়াগো নাই বুলল। ওহান ভগবানে দেহুয়াইল হান। গিরকে ঠারহান কিহান টটারলো ও সময়? ওবাকা ও গিরক ওলো হিন্দিহান টটারলো। ওকে। ও গিরক উগই হিন্দিও খানি পারলো। আহো, আসি আসি, আসিগো আমার মানু। মি বিষ্ণুপ্রিয়াগো, এরিয়াগো হাবিগো আমার বিষ্ণুপ্রিয়া। আসি বুলিয়া তা আহিল। আয়াতে ওয়াইনতে মি বিষ্ণুপ্রিয়ার লগে খানি যোগাযোগ আহান করানি মনা হুতা বুললো পিত। ও লগে লগে উগো ফুতি ফাতি পিতলো। তা পেন্ট আহান লাগিল, পেন্ট আহান লাগিয়া তা মোর লগে নুকুলিল। নুকুলিয়া মানুর লগে যেবাকা মি যোগাযোগ করলা, করলুগা, বিশেষ করে এগোই তানু ঠারলো বুধই আমার মানুগো আহেসে বুললো পাউরি নাই। তানু হাব্বিয়ে মোরে রিসিভ হবা করে করলা। আচ্ছা। বিশেষ করে হেইরক বুলতেরা গাঙ উহানাত যেবাকা গেলুগা, উপেইত মি এমন অবস্থাহান পেলুগা যে মোরে ঙক করিয়া নিলাগা, নিলাগাতে নিলাগা, ওপের মাঝে একেবারে নিজর গরগ হংকরিয়া তানু মোরে আদর আপ্যায়ন করলা এবং বুজন উগো মমন সিং মোর এ লেরিক এহানাত আছে তার চেহারা, ছবি আহান, গিরকগই মাতলো মণিপুরে বাবা, মি তর বাবা। আচ্ছা। মণিপুরে কোনো অসুবিধা নাই, তি হামেশা আইতি, তোর লগে মি আসু। ওকে। তোর যে কাকিহানাত মি তোরে হেল্প করতু। ওদিন মি ডাঙর সাহারাহান হেইরুকেত্ত পাসিলু। এবং ওহানে মোর সম্বলহান আছিল। পিছেকার দিনও হেইরুকর ও বাবা, খুড়াউগর জিপুত উতা মোরে জেঠা বেয়ক হিসাবে নিংকরিয়া, তানু এবাকাও মোর লগে যোগাযোগে থাইতারা। এবং তানু মোর সম্বল আহান হেইরুকে আছিল। ঠিক সাথে খাঙাবকও মোর গিরক আগো আছিল। ওগই মোরে পিছেদেও মোর লগে যোগাযোগে থাইল। এগোদে বারো পিছেকার সময়হান 2010-এ যেহেতু চন্দ্রকান্তরে মি পেইলু হানতে সোনায় সোহাগা। আচ্ছা। এতা হাব্বি মোরে পাংকরলাতা। ওকে। এবং এহানার হাবিত্ত ডাঙর চিন্তাহান মি করু এতে, তি যদি মনার অন্তরগল কোনো সার্ভিস আহান দেনা মনিলে ভগবানে তোরে চাল করের এহানর প্রমাণহান মি পাসু হান ওহান। মি আগুয়া গেছিলুগা, ওহানে তানুর ভিতরত্ত মি পাংলাক পাসু। যথেষ্ট পাংলাক পাসু। বেকার বুদ্ধিজীবী গোষ্ঠী, উকিল আছিলা মোর লগে, তানুর পরে প্রফেসর আছিলা, প্রফেসর দেব আছিল, তার রাজনৈতিক লিডারও আছিলা মোর লগে। ওকে। এই আন্দোলনত বহুত শরিক অইলা তানু। হান্তে গিরকর ঔ দিনে যে আন্দোলন এহান সুপ্তভাবে যেহান স্টার্ট করেছিলাং, আরম্ভ করেছিলাং, অহার রেজাল্ট আমার সমাজে, অহার ফলতা আমার সমাজে আজির দিনে কিহান পাসি? হাই, উব্বাকা মি দরিয়া নিলুয়াতাই, এব্বাকা আমার আইডেন্টিটিলো আন্দোলন আহান করলে নোয়ার, সম্ভব নাইতই। হান্তে পইলা আগে আমার মানু এতারে অর্গানাইজড করানি। অর্গানাইজড করতে মি চিন্তাহান করলু, ভুবনেশ্বর সাধু ঠাকুররে মুঙে নেনা। ভুবনেশ্বর সাধু ঠাকুরর উৎসব করানি। প্রত্যেক অঞ্চল অঞ্চলে উৎসব করানি, এহানেই মোর ফর্মুলাহান। আমার সমাজর মহাপুরুষর ভিতরে ভুবনেশ্বর সাধু ঠাকুর মুই হাবিত্ত ভক্তি করুরি, মোর ঈশ্বরগ, ঈশ্বর স্বরূপগ, তা মণিপুরী এ জাত এহানর কা বুলিয়া আমারে রক্ষা করেছেগ নবদ্বীপে। এবং তার এ আবির্ভাব তিথি আহান পালন করলে আমার ভিতরে বারো সারা আহান অইতই। বিশেষ করে সাধু ঠাকুরর নাঙ এহানলো মি যেবাকা নিংথৌখংয়ে গেলুগা উপিত, নিংথৌখংর গিরিগিথানি মাত্তা সাধু ঠাকুরর মূল ঘরতে নিংথৌখংয়ে। পিছেদে চাউরিগাতা হায় এহান নিংথৌখংয়ে তার ঘর। আচ্ছা। তানু সাধু ঠাকুররে তানু নিজর মানুগো বুলিয়া ধরলা। ওকে। এবং উপিত সাধু ঠাকুরর ঘরর মানু আসি, গোষ্ঠী আহান আসি। ঔ গোষ্ঠী আহানে সাধু ঠাকুরর ফটো আগেত্ত ঘরে পূজা করিয়া থইতারাগো। আচ্ছা। উতাই তানু পাংকরিয়া আমার আইলা। এবাকাও উতা খাই মেইতেই ঠার টোটলও কিন্তু নিজরে সাধু ঠাকুরর বংশধর বুলিয়া মনে করতারা। এসাদে অবস্থাহানলো মি যেবাকা আরম্ভ করলু, উপির মাঝে হাব্বিও অংশগ্রহণ করলা। পিছেদে আজি নেট রেজাল্টহান অইলতাই আমার এই আন্দোলন এহানাত বিশেষ করে মেইতেই বিভিন্ন প্রভাব অইলা। প্রভাবিত অইলা, তানু অ্যাকসেপ্ট করলা যে বিষ্ণুপ্রিয়া তা আসি এবং বিষ্ণুপ্রিয়ার এক্সিস্টেন্স স্বীকার করলা এবং হাবিত্ত ডাঙর স্বীকারহান অইলতাই ইকল বুলিয়া বেয়াপার সংগঠন আগই, যেহানে হাব্বি মণিপুরর son of the soil যেতা আসি, ইন্ডিজেনিয়াস পিপুল তারেলো তানু এই সাজিবু খুদল বুলিয়া করতারাতা। ওহানাত তানুর মানু যেতা হাব্বিরে পুল করিয়া তানু খুত্তল আকহান দিতারাতা। বেয়াপায়। ঔ খুত্তল উহানর, ঔ মিটিং উহানর মাঝে আমারে তানু ডাক দানিও করলা। ডাক দিয়া মোরে মহাসভার সভাপতি হিসাবে তানু ফাম দিলা। এপির মাঝে মোর লেরিক এহানাত তানু কি ফটো দেছি, ওতা হাব্বি আছে। এবং ঔ মিটিং উহানর widely publicity oil, ইম্ফলর পত্রপত্রিকাত উঠিল, উপির মাঝে বিষ্ণুপ্রিয়া মণিপুরীরও স্বাগত করানি অছে। হান্তে উহানাই আর ডাঙর অ্যাচিভমেন্টহান। রাইট। যে মণিপুরে আমারে তানু বিরোধিতা করলা, বিষ্ণুপ্রিয়া মণিপুরী অইতে বাধা দিলা, তানুর অ্যাসেম্বলিত সিদ্ধান্ত নিয়া আমার বিরোধিতা করলা। ঔ মণিপুরে মাহুলগো সৃষ্টি অইল যে বিষ্ণুপ্রিয়া তাও বৃহৎ মণিপুরী জাতির অংশহান। রাইট। এহান তানু ফিল করলা এবং আমারে বিষ্ণুপ্রিয়া মণিপুরী বুলতে তানু আগেকার সাদে ডরপা ডরপি, লাজপা লাজপি এতা বাদ দিলা এবং ফঙয়া আমার আন্দোলন এহানরে তানু সমর্থন করলা। এবং আমার আন্দোলন এহানরে বিশেষ করে বর্তমানর যে আমার এমপিগো যেগো, সেনাচাউবা, লাইশ্রাম্বা সেনাচাউবা গিরকেও আমারে পাংকরতৌ, আমারে আমার এহান করতাঙাই বুলে তাও আমারে কথা দেছে। কথা দেছে। এবং সিএমগইও আমার লগে তা আমারে কথা দেছে। কিন্তু রাজনৈতিক তে অর্থে ইহান নাই। রাজনৈতিক যে কোনো খেলা লীলার সালে এবাকা পর্যন্ত আমি ওপের মাঝে ওবিসি আর না পেয়া, এবাকাও আইডেন্টিটিলো এবাকাও ক্রাইসিস উহান থায়া গেলগা। তবে মাহুল আহানতে সৃষ্টি অইল যে বিষ্ণুপ্রিয়া তাও মণিপুরী, এ ভাব এহানতে হাব্বিরাং সৃষ্টি অইল। তো মণিপুরর ডকুমেন্ট যেতা আছে, তানু হাব্বি গভর্নমেন্টগই একসেপ্ট করেছেগো, থ্রু ডকুমেন্টস? মণিপুরর ইতিহাসে বিষ্ণুপ্রিয়া মণিপুরী জাত আহান আসি হান, এহানতে হাব্বি স্বীকার করেছে। বিশেষ করে যে Development of Manipur, 18th and 19th century, যে গিরকগই লিখেছিল, গিরক উগো, ঔ নাংহান মরতা এবাকা আহের যারগা, ঔ গিরক উগো স্পষ্ট করে লিখে দেহিলতাই যে মণিপুরর পপুলেশনর ভিতরে ফার্স্ট পপুলেশনহান অইলতাই মেইতেই, সেকেন্ড বিষ্ণুপ্রিয়া, থার্ড অইলতাই মেইতেই পাঙাল, ফোর্থ অইলতাই হিল ট্রাইব। এহান অইলতাই তার গিরকর লেখা ঔহানাত আছিল হান। তখনকার দিনে পপুলেশন। ঔপেইর মাঝে বিষ্ণুপ্রিয়া বুলিয়া আকতাতে আসি হান প্রমাণ আছে নাই। হুদ্দা ঔতা নাগই, আরাকউ এন নবকুমার সিং, এসাদে বিভিন্ন গিরিগিথানিয়ে, তানুর আরাকউ যেতা লেরিক লেইসে ঔতার মাঝে আমার নাংহান স্পষ্ট করে ঔপেইর মাঝে আমি আসি, বিষ্ণুপ্রিয়াতা আসি বুলিয়া তানু লিখিয়া গেছিগা, ঔহানেই আমার ঐতিহাসিক দলিলহান। যদিও আমি বভ্রুবাহনর বংশধর বুলতারা বুলিয়ার এবং ঔতার অইলতাই য়ারি, ঔতার ঐতিহাসিক ডকুমেন্টে নেই নাই। এবং এপেইর মাঝে আমি বিষ্ণুপ্রিয়াতাও মণিপুরর মানু, এহানতে কিন্তু তানুর ঐতিহাসিকে অনেক ফামি উল্লেখ করি দেয় গেছিগা। রাইট। ঔহানে আমার আসল আতিয়ারহান, ঔহানে আমার সম্বল। কিন্তু এপেইত মি গিরকরে আরাক কোয়েশ্চন আহান করানি মনেইতো, ঔহান অইলতাই আমার সমাজে, আমার এরে দেশে, আমার গাঙঘরে জনগোষ্ঠী আহান আসি বা কত মানু আসি, যেতাই এরে বভ্রুবাহনর বংশধর বুললে তানু চলতারা বা তানু ডিনাই করতারা। এহানাত গিরকর মন্তব্যহান কিহান অইতই? আমার মানুত্ত খানি চলতারাতা। মিতে খানি একসেপ্ট করানি না মনেইতারা। ঔহান খানি কম পাসু, হানতে ঔহান মি খানি কম পাসু, কিন্তু য়ারিহান অইলতে বভ্রুবাহনর বংশধর না মাতিয়া অর্জুনর বংশধর বুললেও য়াকরের, গিরিগিথানি আকতাই বভ্রুবাহনর বংশধর না বুলতে পারে। বিশেষ করে আমার ভিতরে গোষ্ঠী আহান যেতা আসি, তানু অর্জুনর বংশধর না বুলিয়া, বভ্রুবাহনর বংশধর না বুলিয়া, তানু পরীক্ষিতর বংশধর বুলতারা। ওকে। ঔ কারণে দ্বিয়তারে তিল করিয়া আমি অর্জুনর বংশধর বুলিয়ার। ঔ সেকশন ঔহান আমার ভিতরে ইয়া হমাসিলাগাহান, তানু ঔহান 18th সেঞ্চুরির ফার্স্ট পার্টে আইয়া তানু আমার ভিতরে হমাসিলাতা, ঔতাও নিংথৌগঙে আইয়া হমাসিলাতা। ওকে। রাজা মৈমু সময়র মাঝে আইয়া হমাসিলাতা। এবং মৈমু গিরক উগই এরে বেইবুনিয়ে তারে আমারে কল করি আমার ভিতরে বরাসিল বুলিয়া তারে বেঙ্গল কিং বুলেছিলাতা। ওকে। মানে কালা রাজারে বেঙ্গল কিং বুলেছিলাতা। এক গোষ্ঠীহান, হাইহান, বাংলাদেশেত্ত আইয়া আমার ভিতরে আইয়া হমাসিলাগা। কিন্তু তানুরে আমারতা বুলিয়া কল করেছিলা এবং মৈমু গিরকেও কিয়া কল করেছিল, যেহেতু তানু মাতলাতাই আমি পরীক্ষিতর বংশধর। তা আমি অর্জুনর বংশধর বুলেছিলা হানতে, ঔ কারণে ঔ গিরিগিথানি তার পক্ষত্ত বা অনেক গিরিগিথানি মাততে পারে যে আমি বভ্রুবাহনর বংশধর নাগই বুলিয়া। এবাকাও কোনো কোনো গিরিগিথানি বারো আমি বভ্রুবাহনর বংশধর নাই না বুলতেও পারে। কিন্তু জাতহান হাবিয়ে মেজরিটি পোর্শনহান ইলতাই আমি অর্জুনর বংশধর। কারণ আমার খুমল বারো খুমলর ভিতরে আসি আমার বৈয়াগ্র গোত্র, তানু খুমলর ভিতরে পার্ট আহান। সুতরাং তানু মেজর পোর্শনহান আমার সমাজে রিপ্রেজেন্ট করতারা আগো হানতে। তানু হাবি অর্জুনর বংশধর হানতে। ইমে যেহেতু ডাঙর পোর্শনহান 70-80% অর্জুনর বংশধর বুলিতারা মাহিতে, আমি যেতা মি নিজে লুয়াং বংশরগো। হানতে আমি যেতা পিছেদে হমাসি মণিপুরে, উতাও ইয়াও মেইনলি অর্জুনর উপেয়া শরণাগত অসি এতা নাই। রাইট। আমার নিজস্ব আইডেন্টিটি লইতে না আহেসি হানতে। আমি হাব্বি বিষ্ণুপ্রিয়া মণিপুরী এতা হাব্বি অর্জুনর বংশধর বুলিয়া হানি আমার বেয়াপাই মাতিয়া গেলাগা এবং উহানরে আমি এবাকাও ফলো করি আসি। হানতে গিরকে ঔ দিনে এতা যেতা য়ারি টটারলাং, এতা ইলতাই positive impact, positive ফলাফল গিরকে টটারলাং। হানতে নেগেটিভ প্রতিফলন, নেগেটিভ রিফ্লেকশন কিতা আছিল গিরকর ঔ যাত্রাহানাত? মোর ঔ যাত্রাহানাত ঠিক নাপাকুরা ভিতরেতে আমার মানুর ভিতরেও ঠিক নাপাকুরা আকতা থাইলা। যে মণিপুরে গিয়া গিরকেগই আন্দোলন এহান করিয়া খায়ে বারো আলথক আমার মানুরে কিলেইতাই বুলিয়া আকতাই অপপ্রচার আহান চালাইলা। খাইয়েও বারো চেইলাতাই যে এসাদে করিয়া আমার ভিতরের সেকশন আহান যদি বিষ্ণুপ্রিয়া অয়া যদি নুকুলাই যারগা, তানু আমি দুর্বল অইতাঙাই। এ ভাবনালো হয়তো তানু মোরে মানে থেপ করানির চেষ্টা করেছিলা, কিন্তু তানু থেপ করেছি বুলিয়াতে আর পিছেদে মি মাতে নোয়ারুরি। দুর্ভাগ্যক্রমে মোর ঘটনা আহান ঘটেছিল, তানুর বন্ধ আহান মি ফারি দিয়া হার নাপেয়া আইতে, উপির মাঝে মোর অ্যাক্সিডেন্ট আহান অছিল, উপির মাঝে মোরে তানু দরিয়া থছিলা। ওকে। কিন্তু তানু আতে আগ্নেয়াস্ত্র আছিল, তানু মোরে মারানি মনিলে মারলাইস, কিন্তু ভগবান সহায় আছিল। মোরে, মি মাতেছিলু তানুরে, তুমি যদি মারানি মনারাই মোরে করো, শাস্তি দেনা মনারাই মোরে শাস্তি দেই, কিন্তু মোর লগে যেতা মানু আনেছো, এতারে তুমি নাশ করিও বুলেছি। এ সময়হানাত মানু আগই তানুর বন্দুকগ দেহিয়া, ডর নাপেয়া, মোরে মারো বুললো উপির মাঝে, তানু চিন্তা আহান করেছিলা পারা নাই। এই মোমেন্ট আহান তানু চেইতে ভগবানে মোরে রক্ষা করলা, তাই উপিত পুলিশ বাহিনীয়ে মোরে ইয়া রেস্কিউ করিয়া নিয়া। ওকে। কিন্তু পুলিশও তার ভিতরেও পিছেদে আন্ডারগ্রাউন্ড পার্টি তাই যোগাযোগ করিয়া, তানু লাস্টেদে বন্ধহান উইথড্র অইলে, মোরে তানু হস্তান্তর করানির কথা আইলতা উগ্রপন্থীরা। কিন্তু ঔহানও মোর শৌ আগই উপিত মোরে ইয়া ডিফুত্ত আয়া জিংতা করিয়া নিলগা। তা এনএসসিএনর সাহায্যলো মোর উপিত্ত রিকভার করিয়া তা নিয়া গেল। হান্তে উতা হাব্বি ভগবানে কৃপা করেছিল আর। এ যাত্রাহান মি জিংতা অইলতা। উপিকার ইন্সপেক্টর উগই মাতেছিলতা পুলিশর। মাতেছিলতা, স্যার, মি উবাকা এসডিও আছিলুগো। স্যার, তি ডাঙর হবা কাম আহানর কা আহেসত। যে হবা কাম আহানর তি জিংতা অইলেতা। নাইলে কিন্তু এ পর্যায়ে কুংগো জিংতা নাইতা। নাইতা। আমি এহান দেহেসি আর তোরে মি স্যালুট করিরি বুলেছি। রাইট। হান্তে গিরকে ঔ দিনে আমার স্টুডেন্ট ইউনিয়নর প্রেসিডেন্টগো হিসাবে নিযুক্ত অইয়া আমার সমাজর কা, আমার জাতহানর কা বুলিয়া ফাইট করেছিলে, আগবাড়ে গেছতগা। আজিকার দিনে আমার এরে ইয়াং জেনারেশন যেতা উঠে আইতারা, তানুরে গিরকে কি সাজেশন দেনি পারতে আজিকার যুব সমাজরে? পয়লাকার য়ারিহান ইলতাই, মি মোর ছাত্রগো, যুব সমাজও যুবকগো এ চিন্তাধারাহান আনানি লাগতই। ছাত্রগো অইতে গেলে পড়াশোনা করানি লাগতই, এস্টাবলিশড অনার চিন্তা করানি লাগতই ব্যক্তিগতভাবে। এবং যুবক আগ হিসাবেও তার গারিগো রক্ষা করানির কা বুলিয়া স্পোর্টস কিতা ইতিতা চালানি লাগতই। এতা ইলতাই প্রাইমা ফেসি আমার প্রয়োজন নাই। লগে লগে যে সমাজহান, যে দেশহান জরমসি, ঔ দেশ উহান বা সমাজ উহান সম্পর্কে চিন্তা করানি আমার তো অবশ্যই লাগতই। এবং মনে না করানি যে মি ঔ কাম এদে লাগলেগা, মোর জাতহানর ডেভেলপর চিন্তা করতে, দেশর ডেভেলপ করার চিন্তা করতেগা, মোর ডেভেলপমেন্টে বাধা অইতই বুললে মি মোর মেসেজ আহান দিয়া পারুরি যে ঔ দিনকার দিনে স্টুডেন্টস ইউনিয়নর সভাপতিগো অনার পরও me ACS Pasil, Assam civil service Pasil. ওয়াও। হান্তে তারপরেও সিভিল সার্ভিসে যেবাকা মি চাকরিহান না পেইলু, যে কোনো সময়কার অবস্থাহান, অন্য অবস্থাহান আছিল, হান্তে না পানির পরও মি তনমন লাগিয়া মোর ডিপার্টমেন্টর পরীক্ষা দিয়া, মি আজি যে ক্লাস 1 অফিসার আগ হিসাবে, যে ইঞ্জিনিয়ার আগ হিসাবে প্রতিষ্ঠিত পারলু। উহান মনহানাত যদি যে এইমহান করতাঙাই উহান লক্ষ্যহান মুঙহানাত স্থির থইয়া আগুইলে নিশ্চয়ই আমি সাকসেস অইতাঙাই। অর্জুনে যদি তা এপির মাঝে ইয়গ আছেগো, পাহিয়াগ আছেগো, পাহিয়াগর আহিয়াগ তি নিশানা কর বুলতে, তা যদি গাছ দেহুরি, পাহিয়াগ দেহুরি, এসা কিসাদে না মাতলইসতে, তা লক্ষ্যভেদ করে নোয়ারলইস। তা গুরুদেবগই তারে মাতলে, পি পাহিয়াগ থসুগো, উগর আহিগ লক্ষ্যভেদ কর বুললো মাইতে। উপেই তা পাহিয়াগরে না চেয়া আহিগ চাইলতা, তি কিয় দেহর বুলতে হুদ্দা, মি আহিগ দেহুরি বুলেইলতা। তা আমার ছাত্র সমাজেও যদি লক্ষ্যহান যদি স্থির করিয়া যদি তানু যদি আগবাড়িয়া যিতারা, নিশ্চয়ই তানু সাকসেস অইতাই। এবং লগে লগে যদি সমাজর কাউ যদি চিন্তা করতারা, চিন্তা করানি লাগতই, দেশর কাউ চিন্তা করানি লাগতই, দেশর পরিস্থিতিও হারপানি লাগতই, সমাজর পরিস্থিতিও হারপানি লাগতই। প্রয়োজনে দেশর কা বুলিয়াও, সমাজর কা বুলিয়াও, যদি প্রাণর যদি আহুতির যদি প্রশ্ন আহে, তানু পিছে না হটানি, তানু আগুয়ে আহানি। এবং জাত এহানর মূল মেরুদণ্ড অইলাতাই ছাত্র সমাজ। তানু যদি না আগবাড়িয়া আইতারা, আমি কোনো আন্দোলনই করে নোয়ারতাম। রাইট। এবাকা আজ আমার ছাত্র সমাজ অত্যন্ত দুঃখর বিষয়, তানু আজি আমার এ ব্যাপারে তা ওয়াকিবহাল নাছি, অংশগ্রহণ না করেছি। ছাত্রর আন্দোলনর নেতৃত্ব দিয়া গিরি গিথানিও সঠিকভাবে তারে পথগ না দেওয়ানির ফলে বা তানুরে এসাদে মোবিলাইজ না করানির ফলে তানু আজি আমার সিওবিসির মতো ইম্পর্টেন্ট ইস্যু আহান, যেহানাত মহাসভায় হুদ্দা স্লোগান দের, মহাসভায় হুদ্দা স্লোগান দিয়া কাকেই কারের। স্টুডেন্টস ইউনিয়ন, যুব পরিষদত্ত করে চিন করিয়া হাব্বিয়া আগবাড়িয়া আহানি থকসিল, ওহান না আহানি ওহানি আমার দুর্ভাগ্যহান। গিরকর মতে তখনকার দিনে ছাত্র ইউনিয়ন নিয়াম মজবুত অসিলতা, না আজিকার দিনে মজবুত অসেতা? যদি আজিকার দিনে দুর্বল অসে, এহানরে কিসাদে মজবুত করানি ইয়া করের? ওদিনকার দিনে ছাত্র আন্দোলন ওহান মজবুত অসিল এবং ছাত্রর মনোভাব ওহান হাব্বিরাং ফৌ অসিলগা, যার ফলে আমার ছাত্র আন্দোলনে যেতা হমাসিলা, বেইবুনি আজি হাব্বি প্রতিষ্ঠিত অসে। কারণ সমাজর চিন্তা ভাবনাও তানুরাং আছিল, নিজরে এস্টাবলিশ করানির চিন্তাধারাও আছিল হান্তে তানু হাব্বি সাকসেস অসি। কিন্তু আজি আমার যুব সমাজ বিভ্রান্ত আহান অসি। যে কোনো কারণে হোক, আমি আফিং খেয়া হোক, যেতা ইয়া হোক, আমি এবাকা মোর গাড়িগো কতিয়ান, মি কতিয়ান ডাঙর অসু, ওতা চিন্তা না করিয়া, মোরতা কিতা ইতা জিনিসর অভাব আছে, ওদিক ওহান চিন্তা না করিয়া, তানু গুন্দিয়া থানার ফলে আমি দুর্বল অসি এ ক্ষেত্রহানাত। যার ফলে সিওবিসির মতো ডিমান্ড আহান আজি পর্যন্ত আমি আদায় করে নারলাং। গভর্নমেন্টরে যদিও আমি সমালোচনা করি, হাবিত্ত ডাঙর সমালোচনা আমি আজি মোর সমাজর বেইবুনিরে করুরি। সমাজে এবাকা পর্যন্ত ডাঙর মুভমেন্ট আহান করানি থকসিল, ওহান করে নোয়ারি আসি, ওহানি আমার দুর্বলতা। হান্তে আমার এরে স্টুডেন্ট ইউনিয়ন, বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্ট ইউনিয়ন অনরে কুঙ্গই পরিচালনা করানি বা কিসাদে তানু মুভমেন্ট আহান ক্রিয়েট করানি, গিরকর তথাত্ত হুনলে বা আমার শৌ এতাই হুনলে ইন্সপায়ার অইতাই, কিয়া বুললে গিরকরতাও লেভেলর এক্সপিরিয়েন্স আহান আছে। হান্তে ওহানর খানিক টিপস কতান দিলে হবা অইতই পাউরি। পয়লাকার য়ারিহান ইলতাই স্টুডেন্টস ইউনিয়ন উগো জনমুখী করানি লাগতই। হাব্বি ছাত্ররেলো ডাক দিয়া কনভেনশন আহান করিয়া ছাত্রর অর্গানাইজেশনগো হংকরানি লাগতই। উপির মাঝে আজি 60 বছর অইয়া গেলগা, 70 বছর অইয়া গেলগা, উতা স্টুডেন্টস ইউনিয়নর দায়িত্ব নিলেগা, উগো স্টুডেন্টস ইউনিয়ন অনাই নোয়ারের। আজি আমার স্টুডেন্টস ইউনিয়নে গাইড করতারা গিরিগিথানিতে 70 বছর আছে। 70 লালে একুরা আছে গিরিগিথানিতাও নিজরে মি ছাত্র বুলতারা। ছাত্র মনোভাবহান থানা ওহান হবাহান খারাপহান নাগই। কিন্তু ঔসাদে মানসিকতা ওহান থানা লাগতই নাই। 70 বছর অনার লগে লগে বা 40 বছর লালে আহ দিলেই মানুগো নানান ধরনর সমস্যায়, ঘরমুখী সমস্যা আগো মাহি দেহা দের। উপির মাঝে সমাজর বা ছাত্র সমাজর চিন্তা ভাবনা তানু উতালো মুর ফুলি দিয়া তানু চলে নোয়ারতারা। ও কারণে ছাত্ররাং যদি দায়িত্বহান যদি আহে, নিশ্চয়ই ছাত্রই আমারে গাইড করতাই, নিশ্চয়ই আমি সাকসেস অ পারতাঙাই। একমাত্র হাব্বি ছাত্ররেলো অর্গানাইজেশন যদি সেট করে পারিয়ার, ওহান অইলে সম্ভব অইতই। এবং হাবিত্ত ডাঙর জিনিসহান অইলতাই হুত্তুমে জাতহান বানা পানার মানসিকতালো আহানি লাগতই। এবং সমাজরে সেবা করানির মানসিকতা ওহান আনানি লাগতই। ছাত্র সমাজরও সেবা করানি, সমাজরও সেবা করানি, ও মানসিকতা ওহান যদি না থার, তানুর ভিতরে যদি গোপন যদি এজেন্ডা যদি থার, ওহান অইলেতে উতালো সাকসেস আমি করে নোয়ারতাম। হান্তে গিরক আজিকার দিনে মহাসভার মুখ্য উপদেষ্টাগো। হান্তে আমার এরে ছাত্র ইউনিয়নর শৌ এতা, আমার শৌ। মহাসভা অইলতাই আমার সমাজর হাবিত্ত ডাঙর অর্গানাইজেশনহান। হান্তে এরে অর্গানাইজেশনে আমার ছাত্র তারে গাইড করে নোয়ারেরতা? যদি করেছে, কিসাদে করেছে, যদি না করেছে, তানুরে এহান করানি থক বুলে মি ভাবুরি। হানতে গিরকর মতে কিহান নিংকরর? নিশ্চয়ই মহাসভায় এতা কাম করানি থক আছিল। কিন্তু দুর্ভাগ্যর কথাহান অইলতাই মি 6 বছর আছিলু, 6 বছরও মিও সংঘবদ্ধ করে নুয়ারেছু। কারণ আমার ভিতরে মি দেখলু যে ইচ্ছাশক্তিহানর অভাব, ইয়ামপারা অভাব আছে। আমি যেতারে দায়িত্ব দিয়ার, ঔ দায়িত্ব দিয়ার উতাই দায়িত্ব পালন না করতারা। মি নিজস্ব চেষ্টায় কতহান অর্গানাইজেশন, স্টুডেন্টস ইউনিয়নর কমিটিও হংকরেছিলু, কিন্তু ফলো আপ অ্যাকশনর নেয়নির ফলে আমি সাকসেস অনা নুয়ারেছি। আহের দিনেও মহাসভায় যদি দায়িত্ব নিয়া যদি এসাদে ছাত্ররে যদি অর্গানাইজেশন যদি করুয়া পারের, ঔহান অইলে নিশ্চয় আমি সফল অ পারতাঙাই। কিন্তু আমি ঔহান এবাকা পর্যন্ত করে নুয়ারেছি, কারণ তাই আমি যেতা মহাসভার দায় দায়িত্ব পালন করিয়ার, মানুয়ে মোরে খারাপই পেইতা পারে যে এ দায়িত্বহান নিজর দায়িত্ব পালন করানিকা বুলিয়া কুংগো না অইতারা। তানু হুদ্দা মহাসভার নাঙহান লেবেলহান লাগিয়া সমাজর ভিতরে পরিচিতি আহান পানার কা অইতারা তা। এ ভাব এহানি মি ইয়াম প্রবল দেহুরি। ঔহানে মি তানুর লগে খানি মোর ডিফারেন্স আহান আছে। মি মহাসভার উপদেষ্টাগো হিসাবেও মি তানুরে সত্যিকারের এহান উপলব্ধি করুয়ানিকা মি চেষ্টা করুরি এবং আমার সমস্যাতা সমাধান করানিকা বুলিয়া, আগুয়ে আহানিরকা বুলিয়া মি পরামর্শ দেউরি। তুমি অ্যাকচুয়ালি 1 বছর, 2 বছর, 10 বছর বুলে তো বহুত বছর গেলগা। হানতে এবাকাও সময় আছে বুলে গিরকে নিংকররতা। আরতাও বলিষ্ঠ পদক্ষেপ লইয়া আমার ছাত্রতারে মুঙে আনিয়া আমার এরে আন্দোলন এহান করানি উচিত বা ইয়া করতে বুলে নিংকররতা গিরকে? নিশ্চয়ই ইয়া করতই, কারণ এবাকাও সময় আছে। কারণ নাপাসি মাহিতে আমারতা সময় আছে আর নাই। পেইলাং অইছে সময় নেই বুললাং অইছে না। কিন্তু এবাকাও নাপাসে, অভাবহান আছে হানতে আমারতা লড়াই করানি লাগবে। অভাব না থাইলে তে কিত্তাও নেই। মি যদি মোর টাটিহান আছে, এহান মি যদি ফোন করে নুয়ারুরি, তাইলে সরকারগই আমার আইয়া দিতইগা বুলিয়া বইয়া থানা ঔহান মি মনে না করি হবাহান অইতই বুলিয়া। কারণ নিজে চাহিদা ঔহান, কিতা অভাব ঔহান, নিজে ফোন করলে গভর্নমেন্টে তোরে ঔহান চিন্তা করতইতা। তা আমি তো ঔহান ফোন করির সময়ও না পেয়ার এবাকা। ঔহানে দুর্ভাগ্যহান, এবাকা মহাসভার বাইরে কোনো সংগঠনে এহানলো কাকেই নাও পারেছি। বিশেষ করে মি মহাসভার সভাপতি অইয়া থাইতে আমি আন্দোলনমুখী কর্মসূচি নেছিলাঙ্গা। আমার যেতা বুজনগিরি এহানে কিতা কিতা করে পারিয়ার। যেমন অবস্থান ধর্মঘট করেছিলাং, তারপরে আমার দাবিলো আমি পথেদে মিছিল, মেল মিটিং করেছিলাং, মিছিল করেছিলাং। আজিও আমি মহাসভাত্ত প্রত্যেক বছর দাবি দিবস পালন করিয়া আমি এহানলো মেমোরেন্ডাম সাবমিট করিয়ার। যদিও memorandum submission Wuhan students ইউনিয়নে থাইতে যে হিসাবে আমি করেছিলাং, ঔহান মহাসভাত করে নুয়ারেছিলাং। কারণহান অইলতাই মহাসভার ভিতরে চাকুরিজীবী আছি। আজি যেতা অবস্থাহান আছে, তাই চাকুরি করতারা গিরিগিথানি চাকুরিহান রক্ষা করানি মানে ডাঙর জিনিসহান আছে। সুতরাং তানুর পক্ষে আন্দোলনমুখী কর্মসূচি আহান নেনা সম্ভব নাগই। এবাকা ইলতাই চাকুরি না করতারা গিরিগিথানির তালেরলো সম্পূর্ণ জাতহানরে বানা পকা গিরিগিথানিতারে পুল করিয়া যদি ঐক্যবদ্ধ আন্দোলন আহান করে পারিয়ার, ঔহানতে নিশ্চয়ই আমি সফল অ পারতাঙাই। এহান আমি মনে করুরি এবং এহান বিশ্বাস করুরি। হানতে হুত্তুমে, মি দীর্ঘদিন ধরিয়া পডকাস্ট করলু, আমার বিভিন্ন জ্ঞানী-গুণী ব্যক্তি আহেছিলা, বহুত কোয়েশ্চেন মি করলু। মোরতা লাগেরতা, আজিকার দিনে আমার যুব সমাজ হোক বা আমার সমাজহান হোক, খানি বিভ্রান্তি আত পড়েছি, কনফিউশন আত পড়েছি। কিসাদে করিয়া জাতহানরে আগবাড়ানি বা আপলিফট করানির কা বুলিয়া কিসাদে পদক্ষেপ লনি থক। হানতে এ কনফিউশনহান হাইহান, যদি হাইহান অইয়া থার, গিরকর মতে কিতা সাজেশন থানি পারে? পয়লাই জাতহানরে বানা পানির মানসিকতা ঔহান সৃষ্টি অনা। আমার ভিতরে জাতহানরে বানা পানির মানসিকতার অংশহান খানি কম অসি, এহান মি লক্ষ্য করুরি। যার ফলে আমি নিজর ব্যক্তি স্বার্থর উগতে খানি ইয়াম বুলন দিয়ার, হয়তো নিজর নাং কামানি মনিয়ার, বা আমি কোনো হবা চাকরি আহান পানা, বা আমার ইগো আয় উন্নতি খানি অনা, এ ভাবনাতার ঊর্ধ্বে থানা লাগতই। আমি মহাজনর পথ উতা আমি খানি ফলো করানি লাগতই। আমার ভিতরে উসাদে না করেছিতা নাগই। গোকুলানন্দ গীতিস্বামী মনেইলে হবা করে মাস্টারি করিয়া থা পারেছিলগো। তা নুকুলিয়া পথগো দেহুয়া দেছে। মহেন্দ্র কুমার সিংহ গিরকও উদিনকার বিএ বিটিগো। তা হেডমাস্টারগো অনা পারেছিল। আজি বিএ পাস আগইও হেডমাস্টার অছিলা, অসি। কিন্তু গিরকও হেডমাস্টার পর্যন্ত অনা নুয়ারেছে। ওসাদে অনেক গিরিগিথানি আমার ভিতরে আসিলা। ও বারো আমার মহাসভার সভাপতি, প্রাক্তন সভাপতি গোপীনাথ সিংহ, এই মনোরঞ্জন সিংহ গিরকও এতাপারা লালা কলেজর ভাইস প্রিন্সিপালগো অইয়াও তা ওদিনকার দিনে পারেছিল আরো তা আমার আন্দোলনর নেতৃত্ব দিছিল। তে এসাদে মানসিকতা সৃষ্টি অনা লাগতো। আজীবন তা সমাজর কাম করিয়া গেলগা, লইলিয়া পর্যন্ত গিরক আমার সমাজর কাম করিয়া গেলগা। ওসাদে গিরিগিথানির পথ তা আমি গ্রহণ করাই লাগতো। বারো হাব্বির কথা হুনানি লাগতই। হাব্বির কথা হুনিয়া হাব্বিরেলো চলানির মানসিকতা থানা লাগতই। সর্বোপরি জাতহানরে বানা পানি লাগতই। মোর জাত এহানে মোর শ্রেষ্ঠ জাত আহান, মোর জাত এহান তার নিজস্ব বৈশিষ্ট্যহান আছে, ও বৈশিষ্ট্যহানরে রিটেইন করিয়া চলানি। মি পিএইচডি হোল্ডারগো না হইতেও পারে, পিএইচডি না পেইতেও পারে, ডক্টরেটও নাও হইতে পারে, কিন্তু মোর জাতহানে মোর গজে এ ভাবনাহান আমারতা আনলে আমি নিশ্চয়ই সফল হবার। তুমি গিরকর এরে হুরকাং ভাষ্যহানাত মি খানিক মোটিভেট হইলু, কে বলে এনার্জেটিক কথা আনি মাতলে গিরকে। হানতে তখনকার দিনে ছাত্র আন্দোলন করতে গিয়া গিরকগাছি আমার ভাষা সংস্কৃতির বিষয়ে কি স্লোগান আন থছিলাং? আজিকার দিনে কি স্লোগান থইলে হাব্বি ইউনাইটেড অয়া আহে পারতাই? ওসাদে স্লোগান আন গিরকে মাতে দিবাং। বা তখনকার দিনে কিতা আছিল স্লোগান? ওবাকার দিনে যেহেতু আমার অভাবহান আছিল হানতে আমার ভাষাহান লাগের, আমার দাবি দাওয়া লাগের বুলি আসিলাং। আইতে আমি ভাষাহান খানি মানে ইলু পাসি, বারো দাবি দাওয়া আহান দুহানতে খানি খানি আগুয়াসি। তে এবাকা ইলতাই, এবাকা আমার ভাবনাহান ইলতাই unity. Unity is must. Unity করিয়া, ইউনিটিহান আমার ভাবনাহান থানা লাগতই। স্লোগানহান ইলতাই, আমি এবাকা আখান স্লোগান আহান দিয়া, যে আমার গণতান্ত্রিক অধিকার আমারতা সুরক্ষিত করানি লাগতই। এ অধিকার এহান সুরক্ষিত করানির স্লোগান এহান দিলে আমি এপেইর মাঝে হাব্বিরে আমি ইয়েও করে পারতাম, করে পারতাম। আমি যেমন আমার এ গণতান্ত্রিক অধিকার যেটা আছে, এবং তার ভিতরে অনেক অধিকার যেটা লেজিটিমেট দাবি যেটা আছে, আমি তার হাবি ইয়েও করিয়া আমি আমার জাতহানরে জিংতা করানির কাজে এহান করলে নিশ্চয়ই সফল হব পারতাম। এহান মোর দৃঢ় বিশ্বাস। তুমি মি আশা করুরি, মোর মনে যেটা কোয়েশ্চেন আছিল, হেইচা আছিল, হাব্বি গিরকে খুব হবাকো আমার অডিয়েন্সরে বুঝাইলে, বারো মি নিজে কনভিন্স হইলু, মি বহুত হারৌ হইলু। গিরক উচ্চশিক্ষায় শিক্ষিত হানতে হবাকো আমারে বুঝা পারলে বুলিয়া মি নিংকরলু। মি আশা করুরি আমার গিরিগিথানি বহুত হারৌ হইতাই গিরকর এরে বাণী এহিনি হুনিয়া, গিরকর থতাত্ত এমাটিক মূল্যবান বক্তব্যহানি থগেলেগা গিরকর। অহারকা বুলে গিরকরে মি হমা দৌরি। গিরকে শেষ আমার এরে অংশ এহানাত, পডকাস্ট এহানাত আরতা কিতা যদি থার, কোনো কোয়েশ্চেন যদি থার, গিরকে নিজরে কোয়েশ্চেন অন করিয়া রিপ্লাই অন they দিনি, অহান মি বিচারুরি। হাই, এপেইর মাঝে মি আহান বেলিয়া গেলাঙ্গা, অহান মি লক্ষ্য করুরি হান ইলতাই পুরিয়া বুলিয়া কতগো আহান আমার ভিতরে হঙসি। এহান আমার এবাকার সমস্যাহান। এ গিরিগিথানি এতা কিন্তু বাহিরর এজেন্ট। এতা আমার ভিতরেত্ত হঙ অইতা না। আজি যে পুরিয়ার যে আন্দোলনহান যেহান আরম্ভ করেছে, গিরকগো সময় আহান ছাত্র ইউনিয়নর ভিতরেও সদস্য আগো আছিলগো। আমার লগে, মোর লগে নাইলেও মোর পিছেকার উতার লগে তা কাম করেছেগো বুলিয়া মি হুনেছু। যেতা অক, তা ফরেইন সোর্স আহানে আমারে যেতাই ক্ষতি করানি মনিতারা, উতাই তানুরে লাগিয়া আমি ওই থেঙ হেদা। আমি তারে যতও আমি হবা করে বুঝেই, উগো না বুঝের। ও কারণে এগো থাইলে ক্যান্সার ফর্ম করলে আরকউ অসুবিধা করতই বুলিয়া মি মহাসভার যেবাকা সভাপতিগো আছিলু পিত সিদ্ধান্ত আহান নেছিলু বা। হাব্বি সংগঠনলো পুলইয়া মিটিং আহান করেছিলাং। কারণ এহান ইয়াম প্রয়োজন বুলিয়া। কারণ এগরে থেপ না করলে আমারতা ক্ষতি অইতই বুলিয়া। এবং এগরে থেপ করিয়া এগর ভিতরে যেতা যিতারাগা উতারে আমি সমাজেত্ত বহিষ্কার করলাং। এসাদে করলে তানু দুর্বল অইতাই, এ ভাব এহানলো করেছিলাং। এবং উহান আমি সাকসেস অইলাং। যার ফলে তারে আমি ঔ সমাজর ভিতরে না বরানিয়ে, তানুর ভিতরর অনেক গিরিগিথানি বারো ফিরে ফিরে বারো আমার ভিতরে আহিলা। কিন্তু যে শক্তিহানে তারে মদত করিয়া যিতারাগা, উতা এবাকাও তার পিঠিত আছি। এবং উতাই তারে হামেশা তি কাম কর, তোরে দন দিয়ার বুলতারালো তার লৌদেরতা। তুমি মাতিয়া গেলেগা তা জুম মারের। বিশেষ করে গিরকগই টার্গেট করেরতা অনিল সিংহ গৌতম, বারো স্বপন কুমার সিংহ, আচ্ছা। এবং মহাসভার জেনারেল সেক্রেটারি। ঔগর দ্বিয়গিরে টার্গেট করেরতা। বাকি সমাজর অন্যতারে টার্গেট নাও করের। হামেশাও পেইতাঙাই তার টার্গেট উতা হুদ্দা অনিল সিংহ গৌতম বারো স্বপন। হান্তে আমি যেহেতু তারে থেপ করিয়ার, আমি যেহেতু তারে প্রশ্রয় না দিয়ার, এহান তা হবা করে হারপাসে, ঔ কারণে তার কালশত্রু অইতে আমি। গিরিগিথানি এহানলো মুঙেদে সেন্সাস আহের, এপেই তানু গেম আহান খেলানি মনিতারা ইলতাই। তানু আমারে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া যে সেন্সাসহান এহানর মাঝে রিটার্ন এহান দিউ অইতে, তানু খানি বাধা সৃষ্টি আহান করানির চেষ্টা করতারাতা। যাতে আমি ঔহান হবা করে মানে রিফ্লেক্ট না করিয়া তানুর ট্রেপে পড়িয়া আমি অইতাং পারে। তে এহানর কা বুলিয়া হাব্বি আগুয়া আহানি লাগতই। বুদ্ধিজীবী, কি বুদ্ধিজীবী, কি বারো একেবারে অজ্ঞ, একেবারে মূর্খ উগো আগুয়া আহানি লাগতই। করিয়া তা আমার সমাজর শত্রু, এতারে থেপ করানি লাগতই। আমি যদি সারভাইভ যদি চেয়ার, এবং এ গিরিগিথানিয়ে তাই কোন ফামহানাত না হমইবা ফামহান নেই, তানু আমারে ক্ষতি করিক বুলি আছে। তারপর ডাঙর শক্তি আহানরে তানুরে যেহেতু পাং করের হান্তে, তানু ঔ শক্তিহানলো তানু আমারে থেপ করানির চেষ্টা অন্তত করিয়া যিতারা। তাই সমাজর হাব্বি বেইবুনিরাং পুরিয়া তারে বুঝিয়া নাইতই। এতারে আমার সমাজেত্ত দূরেই করে দিয়া দিয়া তানুরে সংশোধনর ব্যবস্থা করুই অইয়া আমার ভিতরে বারো হমা পারতাই। এ ভাবনাহানলো তানুরে ট্রিটমেন্ট করানি লাগতই। অর্থাৎ তানুর সঠিক ট্রিটমেন্ট করিয়া তানুরে আমার সমাজর ভিতরে বরানি থকর বুলি আমি মনে করু। রাইট। হুত্তুমে গিরকর আজিকার এরে কনভারসেশনত আমি বহুত শিখলাং। মি নিজে পার্সোনালি বহুত জিনিস শিখলু, হারপেইলু, হুনলু। মি আশা করুরি আমার অডিয়েন্সে বহুত হবা পেইতাই। গিরিগিথানি, আজিকার পডকাস্ট এহান কিমে পেইলাং, কমেন্ট বক্সে কমেন্ট করে বাগিবাং। লগে বন্ধু বান্ধব, মারুপ মাসাঙর লগে শেয়ার করে দিয়া, কমেন্ট করে দিবাং আমার পডকাস্ট এহান কিসাদে লাগিল। গিরকরে আরাক খুরুম মি ধন্যবাদ জানাউরি আমার পডকাস্ট এহানাত আহানির কা বুলিয়া। মিও সুযোগ এহান পানার ফলে মিও কমল গিরকরাং মোর অন্তঃস্থলেত্ত মি থাকাত জানাউরি। বারো যে প্রচেষ্টাহান গিরকে আরম্ভ করেছি এহান, এহানলো আমার সমাজে বার্তাহান আপনি দিয়া দিক যে সমাজ এহান ঐক্যবদ্ধ অইয়া চলিক, ঐক্যবদ্ধ আন্দোলন আহানর প্রয়োজন এবাকা আমারতা পড়েছে। এবং আমার যে সমাজরে ক্ষতি করানি যেতা চেষ্টা করারতারা, উতারে থেপ করানি বা উতারে আমারাংত দূরেই করানি আমি হাব্বিয়ে চেষ্টা করানি লাগতই। হুত্তুমে গিরিগিথানি, আমার এরে নিজর ঠার এহান, আমি এরে টটারিয়া ঠার এহান যদি আপনি কাছে বানা পেয়া থায়ার, ওতা অইলে হাব্বি ইউনাইটেড অনি থক, কিয়া বুললে আমি আমার ভাষাহান অইলতে আমার মেইন খুঁটিগো। হান্তে ভাষাহানর এগেইনস্টে আমি কিতা লেখানি থক, অহান গিরকে মাতিয়া গেলগা, আমি কোন জাতিহান আমি কিতা, অহানাত আমি নিয়াম করে নাটটরতো। তে গিরিগিথানি হারপিয়া স্মার্টলি ও স্টেপ ওতা নেদিবাঙ্গা, আমি আশা করুরি গিরিগিথানি আসিয়ে যেতা হারপানিতা হারপেইলাং, হমা থাইল গিরিগিথানি। নিয়ামপা থাকাত।